안녕하십니까. 뉴스 124의 설윤지 기자입니다. 방지초등학교 운동장에 조성한 자연학습 체험장에서 관내 공립 11개 유치원생 78명을 대상으로 옥수수, 고구마 심기 체험활동을 가졌습니다. 교육청 직원들은 체험활동에 앞서 유치원생들에게 안전교육과 옥수수, 고구마 심는 방법을 설명하는 등 체험활동이 원활히 진행되도록 도왔습니다. 이날 체험에 참여한 유치원생들은 모종삽을 들고 땅을 파면서 옥수수와 고구마를 심을 때마다 신기해했으며 얼굴에는 연심 웃음기가 가득했습니다.